우와, 이거 뭐야? 여기까지 온다, 높이가. 야, 야, 1층강 잠긴다. 우와, 이거 뭐야?
건물 자체가 바로 바다 옆이라 가지고 네. 파도는 계속 치고 있었는데 네. 갑자기 큰 파도가 확 덮치더라고요 이게. 네. 이 침수. 예, 이 입구가 막혀서 뭐 일일로 없고 해가지고. 와, 이거야. 이까지 온다, 높이가. 야, 1층강 잠긴다. 세상에 이런 광경을 언제 보고 계십니까? 이야, 이게, 아이고야, 저 좀 봐라, 차 떠내려간다. 아이고, 이게 뭐, 아이고, 이게 바다입니까? 논입니까, 이게? 아저씨 있는데. 오마이갓, 저차 어떡해. 차 밀렸어. 차 미끄러졌어. 와, 이거야. 이까지 온다, 높이가. 야, 1층강 잠긴다. 와, 이거야.
이 건물 자체가 바로 바다 옆이라 가지고 네. 파도는 계속 치고 있었는데 갑자기 큰 파도가 확 이 건물 자체가 바로 바다 옆이라 가지고 네. 파도는 계속 치고 있었는데 네. 갑자기 큰 파도가 확 덮치더라고요 이게. 네. 우리 침수. 예, 이 입구가 막혀서 뭐 일일은 없고 해가지고 이따 온다, 높이가. 야, 1층gang 잠긴다. 세상에 이런 광경을 언제 보고 계십니까? 이야, 이게, 아이고야, 저 좀 봐라, 차 떠내려간다. 아이고, 이게 뭐, 아이고, 이게 바다입니까? 논입니까, 이게? 아저씨 있는데. 오마이갓, 차차 어떡해. 차 밀렸어. 차 미끄러졌어. 어머야, 어쩜 좋아, 차는.
건물 자체가 바로 바다 옆이라 가지고 네. 파도는 계속 치고 있었는데 갑자기 큰 파도가 확 이 건물 자체가 바로 바다 옆이라 가지고 네. 파도 어이구, 이게 뭐, 아이고, 이게 바다입니까? 논입니까, 이게? 아저씨 있는데. 오마이갓, 저차 어떡해. 차 밀렸어. 차 미끄러졌어. 아이고야.
이 건물 자체가 바로 바다 옆이라 가지고 네. 파도는 계속 치고 있었는데 네. 갑자기 큰 파도가 확 덮치더라고요 이게. 네. 거의 침수. 이 입구가 막혀서 뭐 119도 오고 해가지고 와이프야! 이까지 온다, 높이가. 야, 1층간 잠긴다, 이. 세상에 이런 광경을 언제 보고 계십니까? 이까지 온다, 높이가.
여기까지 온다, 높이가. 야, 씨, 1층 그냥 잠긴다.